హలో అందరూ ఎలా ఉన్నారు? వింటర్ వచ్చిందంటేనే పిల్లలకు చాలా ఇబ్బంది అవుతుంది కదా! కోల్డ్ అని, కఫ్ అని, ఈవెన్ పెద్దలకు కూడా అంతే ఉంటుంది కదా! దానికోసం అయితే ఒక మంచి చిట్కాలు చెప్తున్నాను. సింపుల్‌గా మన ఇంట్లోనే చేసుకోవచ్చు. అల్లం తీసుకోవాలి. వాటి రసాన్ని ఇలా తీసుకొని అందులో హనీ వేసి ఎర్లీ మార్నింగ్ లేవగానే ఒక స్పూన్ తీసుకోవాలి. ఇట్లా ఒక 1 వీక్ అయినా ట్రై చేసి చూడండి. అంటే పిల్లలైనా పర్లేదు, క్వాంటిటీ తక్కువ చేసుకోవచ్చు పిల్లలకి, పెద్దలకి. అంతే. కఫ్ అనేది కంపల్సరీ చెప్తున్నాను. అసలు మళ్ళీ వెళ్ళిపోతుంది, రాదు. నెక్స్ట్ వచ్చేసి ఇలా తమలపాకు, పుదీనా, తులసి ఆకు వీటిని కషాయంలాగా చేసుకోవచ్చు. అంటే వీటి కఫ్‌కైనా, కోల్డ్‌కైనా సెట్ అవుతుంది. నెక్స్ట్ వచ్చేసి ఇమ్యూనిటీ పవర్ అనేది పెరుగుతుంది. వీటిని వాటర్‌లో వేసి బాయిల్ చేసేసి హనీ వేసుకొని తీసుకోవాలి. ఇది ఒక మంచి టిప్‌గా పనిచేస్తుంది. అంటే హనీ అండ్ అల్లం రసం అనేది ఇంకా చాలా బాగా పనిచేస్తుంది. నెక్స్ట్ వచ్చేసి కార్తీక మాసం. ఈ సీజన్‌లో ఉసిరికాయలు బాగానే దొరుకుతాయి కదా! ఇది మెయిన్ ఇమ్యూనిటీ పవరు. రోజు ఒక్కటొకసారి ట్రై చేయండి. చాలా మంచిది. మీకు ఈ టిప్స్ కానీ నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.